আইচ্ছা, হনো কিয়া যদি অনরে হঅদে, ও হিন্দু, কেন লাইবো রে বা? অনরে হিন্দু হইলে কেন লাইবো? গম লাইবো না? অনরে ইহুদি হইলে কেন লাইবো? খ্রিস্টান হইলে কেন লাইবো? বৌদ্ধ হইলে কেন লাইবো? কেন লাইবো? উপজাতি হইলে কেন লাইবো? চাকমা হইলে কেন লাইবো? গোস্সা কা লাগে? গোস্সা লাগেদ্দে হতা, আঁই তো মুসলমান। তুই আঁরে হিন্দু কিল্লাই হঅদ্দে? তুই আঁরে মগ কিল্লাই হঅদ্দে? আঁই তো মুসলমান। গৌরব গরি হই আঁরা, আঁই কি? মুসলমান। আত্মগৌরবর সাথে হই, আঁই মুসলমান। আঁই মুসলমান হওয়ার মানে কি? আঁই ইহুদি ন, আঁই খ্রিস্টান ন, আঁই বৌদ্ধ ন, আঁই উপজাতি ন, আঁই হিন্দু ন, আঁই মগ ন, আঁই মুসলমান। হতা বুইজতে লাইগ্গো না রে বা? তইলে আঁরা বেগ্গুন মুসলমান। মুসলমানর নাম ইবে আত্মগৌরবর নাম। মুসলমানর ফোয়ারে হিন্দুর ফোয়া হইত ন, ইহুদির ফোয়া হইত ন ফারিবো, খ্রিস্টানর ফোয়া হইত ন ফারিবো, ইবে মুসলমানর ফোয়া হন ফরিবো দে। এলা আঁরা যে মুসলমান, তই প্রত্যেক নামর ফিছনে এক্কান হাম থাকে দে ন? আঁরা যে মুসলমান, মুসলমানর ফিছনে হাম হন্নান আছে দে? হন হামর দ্বারা মুসলমান অইদ্দে আঁরা? আঁরার নবী হইয়ে দে ফাঁচ্চান হামর কারণে মুসলমান অয়। এক্কান হাম অইলদে কি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহ এবং আল্লাহর রসুলরে মানন, এক হাম ইয়েন। দ্বিতীয় হাম অইলদে জাকাত ওয়াজিব অইলে জাকাত দঅনর আমল। তৃতীয় হাম অইলদে কি, হজ ওয়াজিব অইলে হজ গরনর আমল। চতুর্থ কাজ অইলদে রমজান মাস আইলে রোজা রাখনর আমল। পঞ্চম নম্বরর হাম অইলদে এই নামাজর আমল। এনে তরতিবর সাথে ন হইর আঁই। এই ফাঁচখান আমল, এই ফাঁচখান আকিদার কারণে আঁরারে আঁরা মুসলমান হদ্দে। এই ফাঁচখানত্তুন হনো এক্কান বিশ্বাস ন গইল্লে, ইবে মুসলমানর ধর্মত থাই ন ফারে। ইবে অমুসলিম, ইবে কাফের, ইবেত্তে জাহান্নামত যন ফরিবো। চাইরগান মানিলাম, হজ ন মানিলাম। চাইরগান মানিলাম, রমজান ন মানিলাম। চাইরগান মানিলাম, নামাজ ন মানিলাম। চাইরগান মানিলাম, হজ, কি নাম হদে, কালিমা ন মানিলাম। ইবে কাফের, মুসলমান ন। এই ফাঁচখান কাজর নাম অইলদে কি ইসলাম। এই ফাঁচখান কাজ থাইলে ইবারে হদে মুসলমান। এই ফাঁচখান আমল থাইলে হদে ইবা ইমানদার। এই ফাঁচখান দিয়ে মানুষ ইবা নিজর হায়াতরে দামি বানায়, মউতরে দামি বানায়, কবররে দামি বানায়, হাশররে দামি বানায়, আখেরাতর সফররে দামি বানায়। আল্লার দরবারর মধ্যে এই ফাঁচখান দিয়েরে আল্লার পেয়ারা বান্দা অয়, এই ফাঁচখান দিয়েরে ফুলসেরাত ফার অইত ফারে, ফাঁচখান দিয়েরে জাহান্নামত্তুন মুক্তি ফায়, ফাঁচখান দিয়েরে জান্নাত ফাআ যায়। এই ফাঁচখান দি ফাআ যায়। এলা অনেক্কিন ভাবন, আঁরার দেশর সংখ্যাগরিষ্ঠ মানুষ গরিব। শতকরা 90-95 মানুষ গরিব। গরিবর মানি অইলদে, ইবার ফুরা জিন্দেগির মধ্যে হজরে বাদ গরি ন ফারিবো। হজ গরিবল্লাই যে অর্থর দরকার, এই অর্থর মালিক ন হতাল্লাই হজরে বাদ শেষ। এই 90% মানুষ জাকাতরে বাদ গরিত ফাইত্তো ন। কিয়া? জাকাত দিবল্লাই যে মালর দরকার, যে মাল নাই দে এরি। জাকাত ওয়াজিব অইবল্লাই নেসাবর মালিক অন ফরে, নির্দিষ্ট মালর মালিক অন ফরে। তইলে যে মানুষ জাকাত দিবর মালিক নয়, হজ গরিবর মালিক নয়। ইবার ফুরা হায়াত শেষ, মউত আই গেইয়ে গই, তারফরেও তো এই দুইয়ান এবাদত গরি ন ফারিবো। আচ্ছা, অনে হন চাই। আঁই গরিব মানুষ দে হজর এবাদত লইয়েরে আঁর মউত্তান ন অর। গরিব মানুষ দে আঁর জাকাতর এবাদত লইয়েরে আঁর মউত্তান ন অর। আঁর মউতর ফরে আল্লার দরবারত হাজির অনর ফরে আল্লাহ কি আঁরে হতা হইবো না, "ও বন্দা, তুই আঁর হাছে জাকাত আর দে হজর এবাদত লই ন আইয়স কিল্লাই?" হইবো না রে বা? কিল্লাই? জাকাত দিবর, হজ গরিবর যোগ্যতা আঁত্তে নাই। আল্লাহ পাকে لا يكلف الله نفسا إلا وسعها, মানুষর সামর্থ্যর বাইরে হনো হাম গরিবল্লা আল্লাহ ন হয়। হতা এদ্দুর বুইজ্জন না রে বা? এই এলাকার মধ্যে জাকাত দিত দে হজন মানুষ আছে? জাকাতর এবাদত গইন্যে, হজর এবাদত গইন্যে এই এলাকার মধ্যে হজন ফাইবে? তইলে পয়গাম্বরর জমানাত্তুন এই ফইজ্জন্ত যত মানুষ জাকাত আর হজর এবাদত ন গরিয়ে কবরত গেইয়ে, হনো সমস্যা আছে নি তাল্লাই? কিল্লাই? ইবা জাকাত দিবর, হজ গরিবর যোগ্যতা নাই হতাল্লাই। ইয়ার ফরে আর তিন্নান আছে ইয়া। তিন্নানর মধ্যে এক্কান অইলদে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ইয়ান আমলর লই সম্পর্ক ন, ইবা আকিদার লই সম্পর্ক। এক্কান আকিদা, এক্কান আমল। আকিদা মানে বিশ্বাস গরন। দুইয়ান হতা আছে, এক্কান অইলদে বিশ্বাস, যিয়ানরে আকিদা হয়। আর এক্কান অইলদে বিশ্বাস মোতাবেক আমল হয়। হজ ফরজ, জাকাত ফরজ, রমজান রোজা ফরজ, এই ফাঁচ ওয়াক্ত নমাজ ফড়ন ফরজ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, ইমান আকিদা ফরজ। এই বিশ্বাসর নাম অইলদে কি? ইমান আর কালিমা। তইলে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, ইয়ান গরনর নাম নয়, ইবা বিশ্বাসর নাম। আল্লাহ এক, অদ্বিতীয়। আল্লার লগে হনো শিরিক নাই, হনো শরিক নাই। হিন্দু অলে যেন অসংখ্য খোদারে দেবতা হয়, খ্রিস্টান অলে ত্রিত্ববাদর আকিদা হয়, তিন্ন খোদা। হ্যাঁ, ইহুদি অলে ওজাইররে খোদা হয়। কি হয়, খ্রিস্টান অলে ঈসারে ইবনুল্লাহ হয়। এইন অইলদে আকিদায়ে শিরকিয়া। আঁরা বিশ্বাস গরি না রে বা? আঁরা এক্কান বিশ্বাস গরি বলতে কি, আল্লাহ এক, আল্লাহ এক। توحید کی امانت سینوں میں ہے ہمارے، آساں نہیں مٹانا نام و نشاں ہمارا۔ তৌহিদ ইবা এন এক্কান আকিদা, ইবা মহাশক্তি। তৌহিদর আকিদা মহাশক্তি। এই শক্তি এর মুসলমান অলর কলবর ভিতরে পাওয়া যায়। এই শক্তি ইবারে মুসলমান অলর কলবত্তুন বাইর গরি ন ফারে গিয়া। হিন্দু অলে খ্রিস্টান বানাইত ফারে, হ্যাঁ? বৌদ্ধ অলে খ্রিস্টান বানাইত ফারে। মুসলমান অলর মধ্যে যারা খ্রিস্টান অই ফান ফান লাগের, আসল খ্রিস্টান নয়, ফইসা ফাইবার লাই ইতে হঅর, ইতে আসল খ্রিস্টান নয়, অন্তরর ভিতরে তৌহিদ আছে। توحید کی امانت سینوں میں ہے ہمارے، آساں نہیں مٹانا نام و نشاں ہمارا۔ ও দুনিয়ার মানুষ, তৌহিদর আমানত আঁরা বেগ্গুনর সিনার ভিতরে আল্লাহ পাকে আমানত রাইক্যে। দুনিয়ার হনো শক্তি আঁর কলবত্তুন তৌহিদরে বাইর গরি ন ফারিবো। তইলে ইয়ান অইলদে আকিদার লই সম্পর্ক, বিশ্বাসর লই সম্পর্ক। ইয়ান গরনর লই সম্পর্ক ন। জাকাতর আকিদা আছে, আমল নাই, কিল্লা জাকাত দিবার উপযুক্ততা নাই। হজর আকিদা আছে, আমল নাই, কিল্লা হজ গরিবার সামর্থ্য নাই। লা ইলাহা ইল্লাল্লাহ ইবা আকিদার লই সম্পর্ক, আমলর লই সম্পর্ক ন। আর হোয়ান আছে রে বা? তিন্নান তো গেইল গই, আর হোয়ান আছে? আর দুইয়ান আছে। ভালা গরি বুইজ্জো। বুঝিবল্লা আঁই হইদ্দে হতা। আর দুইয়ানর মধ্যে এক্কান নাম রমজান শরীফর রোজা। অনখন রমজান শরীফর রোজা 12 মাস রাখন ফরে না 1 মাস রাখন ফরে দে? রমজান মাস, শাবান মাসর চান দেহা গেলে রমজান মাসর রোজা রাখন ফরে। এসার মধ্যে রমজান মাস আইয়ের। রমজান মাস আইবো 2 মাস আগত্তুন আল্লার নবী উম্মতরে এক্কান দোয়া শিখাইয়ে। দোয়া ইবা অইলদে কি? আল্লাহুম্মা, ফরন না, আল্লাহুম্মা বারিক লানা ফি রজব ওয়া শাবান ওয়া বাল্লিগনা রমাজান। আল্লাহুম্মা বারিক লানা ফি রজব ওয়া শাবান ওয়া বাল্লিগনা রমাজান। ইবার মানে কি? ও আল্লাহ, রজব মাস আর শাবান মাসর মধ্যে আঁরাল্লাই তুঁই বরকত দান গরো। বরকতর মানে অইলদে কি, আঁরার হায়াতর মধ্যে শান্তি দান গরো। আর আঁরারে আল্লাহ তুঁই তোঁয়ার রমজান ফইয্যন্ত আঁরারে ফোঁছাই দও। রমজান মাস আইবার আগে আল্লাহ আঁরার মউত ন গইজ্জো। এই দোয়াও নবী উম্মতরে শিখাইয়ে। তার অর্থ অইল যে সামনে মহান এক্কান মাস আইয়ের। 12 মাসর মধ্যে সবচেয়ে শ্রেষ্ঠ মাস অইলদে রমজান মাস। রমজান মাসর বিকল্প হনো মাস নাই। যে রমজান মাসর রোজা আইবার আগে 2 মাস আগত্তুন প্রস্তুতি শুরু অইয়ে। রোজা রাখি রাখি প্রস্তুতি, দোয়া গরি গরি প্রস্তুতি, আল্লার দরবার হাঁদি হাঁদি প্রস্তুতি, আল্লার দরবার আত তুলি হয়, আল্লাহুম্মা বারিক লানা ফি রজব ওয়া শাবান ওয়া বাল্লিগনা রমাজান। ও আল্লাহ, রমজান মাসর আগে যেন আঁর মউত ন অয়, তার মানে অইল কি আল্লাহ, আঁরে রমজান ফইয্যন্ত ফোঁছাই দে, রমজান মাসর এবাদতর যেন আঁর তৌফিক অয়, রোজা রাখনর যেন তৌফিক অয়, আঁরে রমজানর আগে আগে আঁর মউত ন দিস। এই রমজান মাস ইবা হত বড় মাস। রমজান মাসর 29 বা 30 রোজা রাখন ফরে। 11 মাস রোজা আছে না হন? তো আল্লাহ চাইলে 11 মাস রোজা দিত ন ফাইত্তো? 11 মাস তো রোজা ন দাঁড়ার। হ্যাঁ, এক্কান মাস রোজার হুকুম অইয়ে। ও দুনিয়ার মানুষ, ফোড়া খোয়াইল্যে, ঝাঁডা খোয়াইল্যে, রমজান আইলে ফরদি, দোয়ানত ফর্দা দি দিয়ে তুই হঅর দেখি। দোয়ানত ফর্দা দি যে মানুষে ন দেখিবল্লা এরি। তোর মালিকে দেখের না দেখের হঅ। তুই তোর আল্লারে ডরাস না। হ্যাঁ, বউত ঘরর মধ্যে মাইয়াফুয়া অলে জামাইরে ভাত খাবাই দে। কিয়া, ওই জামাই আজরাইল দে। ভাত ন খাবাইলে মারিবো, কি দিবো, কি লইবো। রমজান মাসর মধ্যে যে তুই ফর্দা দি দিয়েরে ভাত্তুন খঅর, ঘরর মধ্যে দুয়ার মাঝে ভাত্তুন খঅর, আচ্ছা ভাত উনির মধ্যে আটকি গেলে কেন গরিবি হঅ আঁরে? তুই যে ভাত্তুন খঅর, ভাত্তুন যে গলা দি ঢুকের, তুই ঢুকর দে না আল্লাহ ঢুকের দে? এই সময় গলাত ভাত আটকি গেলে তুই হড়ে যাইবি হঅ? ও ফোড়া খইল্যে, ও ঝাঁডা খইল্যে। 11 মাস ফইয্যন্ত তোর মালিকে রোজা রাখিবল্লা ন হঅর। রমজান মাস রোজা রাইকতো হঅর দে, এডে তুই রোজা রাখি ন ফারর। তোর ডইল্যা ঝাঁডা খইল্যে হন আছে? তোরে তুই মুসলমান কিল্লা হঅর দে? রমজান মাসর রোজা বছরে একবার। 11 মাস রোজা নাই। আইচ্ছা, হনো আল্লার বন্দার মউত অইয়ে। মউতর ফরে আল্লার দরবার উপস্থিত অইয়ে। আল্লাহ বন্দা ইবারে হতা হইবো না, ও বন্দা, তুই শুধু রমজান রোজা রাইক্যোস, আর 11 মাস ন রাখিলি দি? ও আল্লাহ হইবো না রে বা? ন হইবো। আল্লাহ জালেম ন। তইলে আর এই ফইয্যন্ত অনে বুঝন। অনরে অনে মুসলমান কিল্লা হইতে লাইগ্যে হতা ইন বুঝন। অনর হায়াতর মধ্যে জাকাতর এবাদত নাই। অনর হায়াতর মধ্যে এই হজর এবাদত নাই। অনর হায়াতর মধ্যে 11 মাস রোজা নাই। কোরবানির মৌসুমর মধ্যে কিছু মানুষ এই কোরবানি গরে আর কিছু মানুষ কোরবানি ন গরে। যারাত্তে কোরবানির সামর্থ্য আছে, ইতে কোরবানি গরে দে। যিবাত্তে কোরবানি গরিবো সামর্থ্য নাই, ইবা কোরবানি গরে না। আল্লায় হইবো না, তুই আঁর হাছে ইব্রাহিম আলাইহিস সালাম যেন কোরবানি দিল নিজর ফোয়ারে, তুই আঁর হাছে কোরবানির বার লই কেন ন আইয়স? আঁই কোরবানির বার লই কেনে যাইতাম? আঁত্তে কোরবানি গরিবার সামর্থ্য নাই। তইলে আঁর হায়াতর মধ্যে কোরবানির এবাদত লইয়েরে আল্লার হাছে যঅনর সুযোগ নাই। জাকাতর এবাদত লইয়েরে আল্লার দরবার যাইবার সুযোগ নাই। হজর এবাদত লইয়েরে আল্লার দরবার যাইবার সুযোগ নাই। 11 মাস ফইয্যন্ত রমজান মাসর এবাদত গরনর হতা নাই। তইলে আঁই বছরর মধ্যে এক মাস রোজা, এলা অনে হন, অনরে মুসলমান হইতে লাইগ্গুন দে, হন হতার হারনে? হিন্দুর ফোয়া হইলে হষ্ট লাগে, ইহুদির ফোয়া হইলে হষ্ট লাগে, ফেরাউনর ফোয়া হইলে হষ্ট লাগে, হ্যাঁ? খ্রিস্টানর ফোয়া হইলে হষ্ট লাগে। কিয়া রে বা? তুঁই মুসলমান দে হষ্ট লাগেদ্দে নি। আল্লাহ তোঁয়ারে তুঁই প্রশ্ন গর, তুঁই হন হতার উঅর মুসলমানর দাবি গইল্লি দি? আছে দে এক্কান, ইয়ার নাম কি? নামাজ। এলা, তোঁয়ার বিচার তুঁই গর। তোঁয়ার মউত্তান আজি অইত ফারে না ন ফারে হন? আজি মউত অনর ফদে হালি আল্লার দরবারর মধ্যে হন হোয়াল লইয়েরে আল্লার দরবার যাবে হ। তোত্তে নামাজ নাই। আর কিন্তু নাই, যে নামাজসান তোরে দিয়িল ইয়ান তো ন গইল্লি। হতা বুইজতে লাইগ্গো না রে বা, ভালা গরি বুঝিবা। ও জোয়ান ভাই অল, ভালা গরি বুঝো। তোঁয়াত্তে জোয়ান কিত্তা আল্লায় বুলি নামাজ ফড়ি ন ফারো। আল্লাহু আকবার আজানর হানত আওয়াজ ইবা আইস্যে। দোয়ানত কিল্লা বই আড্ডা গরদ্দে? মোবাইল লই কিল্লা ব্যস্ত অইয়্যো যে? ঘরর হাম লই কিল্লা ব্যস্ত অইয়্যো যে? জবিনর মধ্যে আল চাষত কিল্লা ব্যস্ত অইয়্যো যে নমাজ বাদ দিয়েরে? ও মাইয়াফোয়া অল, তুঁই জোহরর নমাজ ন ফড়িয়েরে, ঘরর হামল্লা বুলি জোহরর নমাজসান আসরত কিল্লা ফড়দ্দে? আসরর নমাজসান মগরিবত কিল্লা ফড়দ্দে? মগরিবর নমাজসান এশাত কিল্লা ফড়দ্দে? ও মাইয়াফোয়া অল, আল্লার ডর নাই দিনো না? এলা আইয়্যো। আঁরারে মুসলমান হঅদ্দে এক্কান আমলর হারনে, অইলদে নামাজ, আর হনো আমল আঁরার মধ্যে নাই। এই নামাজ ইয়ান মুসলমান অলর আসল এবাদত। আল্লাহ পাক তো বড় দয়ালু। আল্লাহ পাক জানে দে আঁর অসংখ্য বন্দা অল হজর এবাদত গরি ন ফারিবো, জাকাতর এবাদত গরি ন ফারিবো। এইভাবে কোরবানির এবাদত গরি ন ফারিবো। নামাজ ইয়ানরে আল্লাহ পাকে এন গরি দিয়ে দে আঁরারে, নামাজরে গরিবর জাকাত বানাই দিয়ে। ন বুঝো ফাল্লার ওয়া। আঁরা জাকাত দি ন ফারি দে আফসোস ন লাগে? যারাত্তে আফসোস লাগে, লাগে যে এরি। যারাত্তে খবরে নাই, তে আফসোস কেন লাগে? নামাজে ন ফারিতে। গরিব অল, যারা গরিব অল আছে, আল্লাহওয়ালা গরিব। কোরআনর ভাষায় গরিব হদ্দে ইবারে, যিবা ফাঁচ ওয়াক্ত নমাজ বেগ্গিন অদে ফরে, সামর্থ্য নাই, ইবারে হদ্দে গরিব। যিবাত্তে অর্থ বলতে কিচ্ছু নাই, নামাজও নাই, আল্লাহ নাই, রসুলও নাই, কিচ্ছু নাই ইতাত্তে, ইতারে গরিব হদ্দে ন, ইতে হদ্দে খবিস। ইতে গরিব ন, ইতে খবিস। কিয়া? ইতার ভুতরে আল্লার ডর থাইলে নামাজ কেন ফরের? ইটার ফদে আল্লার ডর থাইলে মসজিদ কা ন যার? ইতে গরিব ন। আইয়ো না। হে নামাজর এবাদত সমস্ত মানুষ বেগ্গুনর ফরজ। রাজা বাদশা, গরিব ধনী, ছোড বড়, মাইয়াফুয়া মরদফুয়া, বেগ্গুনত্তে নামাজর এবাদত ফরজ। বেগ্গুনর হজ ফরজ ন, বেগ্গুনর জাকাত ফরজ ন, বেগ্গুনর কোরবানি ফরজ ন, বেগ্গুনর 11 মাস রোজা ফরজ ন, এক মাসর রোজা ফরজ। সমস্ত মানুষ বেগ্গুনর রমজান, হে, ফাঁচ ওয়াক্ত নামাজ ফরজ। এলা আইয়ুন, যারা গরিব আল্লাহওয়ালা দিনদার, ইতার ভিতরে এক্কান আফসোস অই যা, হায়, আঁরে আল্লাহ ধন দৌলত ন দে, ধন দৌলত দিলি আঁই জাকাতর এবাদত গরিত ফাইত্তাম, আঁই জাকাতর এবাদত মাহরুম। ধন দৌলত থাইলে আঁই হজর এবাদত গরিত ফাইত্তাম, হজর এবাদত মাহরুম। ধন দৌলত থাইলে আঁই কোরবানি এবাদত গরিত ফাইত্তাম, কোরবানি এবাদত্তুন আঁই মাহরুম। আল্লাহ পাকে নামাজর এবাদত ইয়ান এন ভাবে দিয়ে দে। এ নামাজ ইয়ান গরিব অলর জাকাত, নামাজ ইয়ান গরিব অলর হজ, নামাজ ইয়ান গরিব অলর কোরবানি। আবার নামাজর ভিতর দরুদ শরীফর এবাদত ফাআ যায়, নামাজর ভিতর ইস্তেগফারর এবাদত ফাআ যায়, নামাজর মধ্যে তওবা ফাআ যায়, নামাজর মধ্যে তেলাওয়াত ফাআ যায়, নামাজর মধ্যে দোয়া ফাআ যায়, নামাজর মধ্যে হেকায়াতুল আউলিয়া, অলি অলর জীবনী ফাআ যায়। ইন বেগ্গিন নামাজত আছে। নামাজ ইয়ান গরিব অলর হজ, কেনে হজ গইত্তো ফাইত্তো ন? আছে, হইবার সুযোগ নাই। নামাজ ইয়ান গরিব অলর কোরবানি, কেনে কোরবানি, ইনর তফসিল নাই। নামাজর ভিতর দরুদ শরীফ আছে না নাই রে বা? নামাজর ভিতর ইস্তেগফার আছে কি না? নামাজর ভিতর কোরআন আছে কি না? তইলে নামাজ ইয়ান এন এবাদত, যে এবাদতর ভিতর সমস্ত এবাদত ফাআ যায়, জামিআতুল ইবাদাতি কুল্লিহা। এই নামাজ যদি অনে ফইজ্জন দে অয়, নামাজ শুরু গরিবার আগে গুনারে গুনা মনে গরন আর গুনারে গুনাই মনে ন গরন, বেশ কম আছে কি না? আশাদ্দুন নাসি বালাআন, আশাদ্দুন নাসি আযাবান ইয়াউমাল কিয়ামা আল মুসাফিরুন। কিয়ামতর দিবসে সবচেয়ে বেশি আযাব অইবো দে যারা ফটো তুলে ইতারার। পয়গম্বরর হতা। কিয়ামতর ময়দানত লক্ষ লক্ষ কোটি কোটি মানুষ অল ময়দানত থিয়াই থাইবো। এই সময়র মধ্যে জাহান্নামত্তুন উগ্গা গর্দন উডি আইয়েরে, ইবার ইয়ত্তুন কুরুষ চাদর ফান ধরিয়েরে জাহান্নামর মধ্যে নিক্ষেপ গরিবো, ফটো তুলইন্নারে। কিল্লে ফটো তুলর দে, গুনারে গুনা মনে গরো না। এই নামাজ ইয়ান অনে শুরু গরিবেন দে আল্লাহু আকবর তকবির তাহরিমার আগে। কঠিন হাম আছে। অনে নামাজ ফরিবার আগে উজু গরিবেন। এই নামাজ ইয়ান এন এক্কান এবাদত দে মানুষরে চুম্বকর ডইল্যা টানে। রহমতর ইক্যা চুম্বকর ডইল্যা টানে। উগ্গা আল্লার বান্দা নামাজ ফরিবো। নামাজ ফরিবার আগে উজু গরিবো। উজু গরিবার সমত আতর দ্বারায় যত গুনা অইয়ে বেগ্গিন ফানি দিয়ে ঝরি যাইবো গই। ঠেঙর দ্বারায় যত গুনা অইয়ে বেগ্গিন ফানি দিয়ে ঝরি যাইবো গই। চোগর দ্বারায় যা গুনা অইয়ে ফানি দিয়ে ঝরি যাইবো গই। এইভাবে জবানর দ্বারায় যা গুনা অইয়ে, হানর দ্বারায় যা গুনা অইয়ে, যত রহমর গুনা অইয়ে, সমস্ত গুনা উজু শেষ অইতে শেষ। এর বাদে নামাজ শুরু ন অইয়া, ইয়ার আগদি গুনা মাফ অই যার গই। ও জানা কইলে নামাজ ন ফরর দেখিলে হ। তোর হোয়ালর মাঝে ছানা ফইজ্জে দে ন না, নামাজ কেন ন ফরর তুই? এলা উজু গইল্লাম। উজু গরিয়েরে মরদফোয়াল মসজিদ ইক্কা রওয়ানা অয়, মাইয়াফোয়াল মসল্লার ইক্কা রওয়ানা অয়। মরদফোয়ালে যেত্তে মসজিদ ইক্কা রওয়ানা অয়, ফত্যেক কদমে এক্কান গুনা মাফ অয়, ফত্যেক কদমে এক্কান দরজা, এক্কান নেকি তার আমলত যোগ অয়। সুবহানাল্লাহ। অনে উজু বানাইয়েরে আল্লার ঘর মসজিদ ইক্কা রওয়ানা অইয়ন। রওয়ানা অইয়ন দে মসজিদর দুয়ার ফইজ্জন্ত হতিন গুনা মাফ অইল। হতি নেকি অনর আমল যোগ অইয়্যে, অনে হিসাব গরি চঅন। এলা মসজিদত আইজ্জো ন ঢুকন। আল্লার ঘর মসজিদত ঢুকিবার সমত ফাঁচকান সুন্নতর কন্ডিশন আছে। হন ওয়া, ফাঁচকান সুন্নতর কন্ডিশন। এক্কান কন্ডিশন অইলদে অনে মসজিদত ঢুকিবার সমত হন ঠেং দিবেন? ডেন ঠেং দিবেন। বিসমিল্লাহ ফরিবেন, দরুদ শরীফ ফরিবেন এবং দোয়া ফরিবেন। এইভাবে হন, বিসমিল্লাহি ফরন, বিসমিল্লাহি ওয়াসসালাতু ওয়াসসালামু আলা রাসূলিল্লাহি, আল্লাহুম্মা ইফতাহ লি আবওয়াবা রাহমাতিক। চাইরগান সুন্নত অইয়্যে। এই চাইরগান সুন্নতর মধ্যে 4 নম্বর সুন্নতত আল্লার দরবারত এক্কান দোয়া গরি মসজিদত ঢুকির। আল্লাহুম্মা ইফতাহ লি আবওয়াবা রাহমাতিক। ও আল্লাহ, তোর ঘর মসজিদর মধ্যে আঁই আইস্যি দে নামাজ ফরিবল্লাই, তোর লগে মোলাকাত গরিবল্লাই। আল্লাহ বুলি তুই তোর রহমতর দরজারে খুলি দে। আল্লাহুম্মা ইফতাহ লি আবওয়াবা রাহমাতিক। তইলে বুঝা গেল নি আঁরা মসজিদত যাইদ্দে মানে আল্লার রহমতর ঘরর ভিতর ঢুকিদ্দে। 5 নম্বর সুন্নত অইলদে অনে এতেকাফর নিয়ত গরিবেন। হয়ান সুন্নত ওয়া? ফাঁচকান। বাইর অইবার সমত ফাঁচকান সুন্নত। বাম ঠেং আগে বাইর গরিবেন। ইয়ার ফরদি অনে বিসমিল্লাহ ফরিবেন, দোয়া ফরিবেন, দরুদ শরীফ ফরিবেন, এইভাবে হইবেন, বিসমিল্লাহি ওয়াসসালাতু ওয়াসসালামু আলা রাসূলিল্লাহি, আল্লাহুম্মা ইন্নী আসআলুকা মিন ফাজলিক। আয় আল্লাহ, তোর হাঁছে আঁর রিজিক চাইদ্দে। নামাজ ফরি বাইর অইয়েরে আল্লার হাঁছে রিজিক চাই, তইলে বুঝা গেল দে নামাজর ভিতর রিজিক ফাআ যায়। 5 নম্বর সুন্নত অইলদে ডান ফারে কি হয়, জোতা বিশর আগে দিবেন, বাম ফারে ফরে দিবেন। হন এই রোয়া, চুয়ান সুন্নত অইয়্যে না, অনরা আইজ্জো কিন্তু নমাজ ন ফরন, নমাজ ফরিবার আগে এই 10কান সুন্নতর আমল গইল্লে, এক এক্কান সুন্নতর মধ্যে 10কান গরি নেকি ফাআ যায়। 10কান সুন্নতর মধ্যে হয়ান নেকি ফাআ যাইবো রে বা? 100কান। অনে মসজিদর মধ্যে ফাঁচ বার তো নিশ্চয় আইবেন, ফাঁচ ওয়াক্ত নমাজ ফরিবল্লাই, তইলে 500কান, 500 নেকি ফাইবেন না ন ফাইবেন? 500 নেকি ফাইলেন। এক বছরে যে 15,000 নেকি ফাইলেন, এক মাসে 15,000 নেকি ফাইলেন, এক বছরে 1,80,000 নেকি অনর আমলর মধ্যে যোগ অইবো, সুবহানাল্লাহ। এই 1,80,000 নেকির আমল গইল্লে টিঁয়া খরচ নাই, কষ্ট নাই, সময় নষ্ট নাই, একদম সহজে এই 1,80,000 নেকি অনে হামাইলেন। এই নেকি দিয়েরে অনর মউত দামি অইলো, কবর দামি অইলো, হাশর দামি অইলো, কিয়ামত দামি অইলো, ফুলসিরাত আসান অইলো, জাহান্নামত্তু মুক্তি ফাইলেন, জান্নাতর মধ্যে ফুঁছি তাইলেন। এই আইজো নমাজ শুরু ন গরন, কিন্তু আল্লার রহমত কেনগরি আইস্যে বুইজ্জন না? এলা আইয়ুন। মসজিদত অনে যেতে আগে যাইবেন, সুন্নতান ফরি বই লইন। সুন্নত ফরি বই লইন, এখনো একামত ন অয়। একামতর আগে সুন্নত ফরি বই তাইলে, এই মাঝদি সময় যিবা আছে, একামতর আগ পর্যন্ত, ইবা হত দামি সময়। এই সময়র মধ্যে অনে যিয়ান দোয়া গরিবেন, ইয়ান আল্লাহ কবুল গরিবো। এই সময়র মধ্যে অনল্লাই ফেরেস্তা অলে দোয়া গরে। ফেরেস্তা অলে কি হয়? আল্লাহুম্মা গফির লাহু, আল্লাহুম্মা তুব আলাইহি, আল্লাহুম্মা আরহামহু। ও আল্লাহ, তোর বান্দা দুনিয়ার সমস্ত ঝামেলা মুক্ত অইয়েরে তোঁয়ার দরবারর মধ্যে, তোঁয়ার ঘর মসজিদর মধ্যে আইয়েরে সুন্নতর নামাজ ফইজ্জে, সুন্নতর নামাজ ফরার ফরদি, এখনো জামাত শুরু ন অয়, জামাত শুরুর অহনর অপেক্ষার মধ্যে আছে। এই হতাল্লাই আল্লাহ, তোর এই বন্দার গুনাহ মাফ গরি দে, এই বন্দার তওবা কবুল গর, এই বন্দার উপর তুঁই রহমতের মামলা গরো। আল্লাহুম্মা তুব আলাইহি, আল্লাহুম্মা গফির লাহু, আল্লাহুম্মা সাল্লি আলাইহি। অনে আইজো নামাজ শুরু ন গরন, শুধু সইজ্জন দেরি। এই তিন দোয়া এই ফেরেস্তার পক্ষত্তুন অনে ফাইতা লাইগ্গুন লওয়া। এলা নামাজ ইয়ান কি? ইয়ান সংক্ষিপ্ত তো হইলাম, যারা নামাজ ন ফরে, ইতারার লগে ইসলামর কি সম্পর্ক হদ্দুর? হাদিসে হদ্দে, কুফরি আদ্দে মুসলমান আদ্দে কাফেরর মধ্যে ফার্থক্য অইলদে নামাজ। মুসলমান অলে নামাজ ফরে, কাফের অলে নামাজ ন ফরে। সহি মুসলমান আর মুনাফেকর মধ্যে ফার্থক্য অইলদে নামাজ। সহি মুসলমানে নামাজ ফরে আর মুনাফেকে নামাজ ন ফরে। ও জোয়ান ভাই অল, ও মানুষ অল, ও মাইয়্যা মরদ অল, এই নামাজ ছাড়া কবর যাইলে কবর কি অইবো হইত ফারন নে? হতা হইয়া শেষ গরির। কবর যনর ফরে বেনামাজি। কবরে হইবো দে, ও বেনামাজি, তুই তো আঁর বড় দুশমন। তুই এতদিন ফইয্যন্ত আঁর ফিডত আছিলি। আল্লাহু আকবার আজানে মসজিদত ন যস। তুই আঁর দুশমন, এলা তুই আঁর ফেডর ভুতরে আইস্যস। তোর লগে আঁই কেন গরি তুই চা। এন হইয়েরে উগ্গা চাপ দিবো। আড্ডি ভুতরে আড্ডি এনগরি ঢুকি যাইবো। এই পয়গাম্বরে দেখাইয়ে, এই পয়গাম্বরে মেসাল দি দেখাইয়ে, হঅ যে ইবা আড্ডি ভুতরে আড্ডি ঢুকি যাইবো। হনে বাঁচাইবো হঅ? কি কারণে নামাজ ন ফরদ্দে তুই? দুয়ানর কারণে, সংসারর কারণে, হাড্ডি ভুতরে হাড্ডি এনগরি ঢুকি যাইবো। দ্বিতীয় আজাব, বেনামাজি কবর যনর ফরে জাহান্নামর অন কবরর মধ্যে ধরাই দিবো। জাহান্নামর অন ইন দুনিয়ার অনত্তুন 70 গুণ তেজ অইবো। জাহান্নামর উগ্গা মাইনষরে যদি দুনিয়ার অনত ফেলাই দে, ইবা মনে গরিবো দে আঁই বেহেস্তত আই গেইয়ি। ও দুনিয়ার মানুষ, দুনিয়ার মধ্যে আর হন বাহাদুর আছে দে? আমেরিকার প্রেসিডেন্ট, চীনের প্রেসিডেন্ট, ব্রিটেনের প্রেসিডেন্ট, ইতারা এ দুনিয়ার অনর মধ্যে 5 মিল অন লাগিত ফারিবো না রে বা? হঅ না, 5 মিল লাগিত ফারিবো না? তইলে নমাজ ছাড়া কবরত গেলে একদম কিয়ামত ফইয্যন্ত জাহান্নামর আগুন অনর কবরর মধ্যে জ্বালাই দিবো। 3 নম্বর আজাব, আর শুজাউল আকরা নামের উগ্গা এই সাপ, বিষাক্ত সাপ। নখ অইবো দে একদিনর রাস্তা, লোয়ার ডইল্যা। এই বিষ অইবো দে কিরকম, একবার দুনিয়াত ফুঁ দিলে ফুরা দুনিয়া অ্যাটমি বোমার ডইল্যা বিষে ফরিণত অইবো। একবার হঁত দিলে সাত তবক জমিন নিচে ধসি যাইবো গই। এই আল শুজাউল আকরা নামের বাহে, এই বিষাক্ত সাপ ইবে বেনমাজিরে হইবো দে, ও বেনমাজি, জোহরর নমাজ কা ন ফরস, এ হতার লাই তোরে আঁই আসর ফইয্যন্ত হঁরাইয়ুম। আসর নমাজ কা ন ফরস, এ হতার লাই তোরে আঁই মগরিব ফইয্যন্ত হঁরাইয়ুম। মগরিব নমাজ কা ন ফরস, এ হতার লাই তোরে আঁই এশা ফইয্যন্ত হঁরাইয়ুম। এশার নমাজ কা ন ফরস, এ হতার লাই তোরে আঁই ফজর ফইয্যন্ত হঁরাইয়ুম। ফজর নমাজ কা ন ফরস, এ হতার লাই তোরে আঁই জোহর ফইয্যন্ত হঁরাইয়ুম। এইভাবে আশ শুজাউল আকরা নামের এই বিষাক্ত সাপ ইবে বেনমাজিরে কিয়ামত ফইয্যন্ত হঁরাইতে থাইবো। একবার হঁত দিলে সাত তবক জমিন নিচে ধসি যাইবো গই। ও আল্লার বন্দা অল, ও দোস্ত আহবাব অল, ও মাইয়্যাফোয়া মরদ অল, ও ঘরর রমণী অল, কিয়া নমাজ ন ফইত্তে? আজ মউত অইলে হালি অনে কবর যাইয়েরে আজাব ইন অইবো দে ন না? অনর সম্পদ অনরে রক্ষা গরিত ন ফারিবো, অনর বউ অনরে রক্ষা গরিত ন ফারিবো, চেয়ারম্যানি মেম্বারি রক্ষা গরিত ন ফারিবো, হ্যাঁ, রাষ্ট্রনায়ক অক, প্রধানমন্ত্রী অক, রক্ষা গরিত ন ফারিবো, আল্লার আজাবত্তুন বাঁচিত ন ফারিবে। আল্লার ডরে ডরো, আল্লার হতা উনো, আল্লার হতা ধরি ধরি কর্মে যাইবার চেষ্টা গরো। ওয়া আখির দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আল্লাহ পাক আঁরা বেগ্গুনরে নামাজ ফরিলে তৌফিক দান গরুক।